హాయ్ ఫ్రెండ్స్, హౌ ఆర్ యూ? వెల్కమ్ టు అవర్ ఛానల్ మంజు ఫార్మా తెలుగు. ఈ వీడియోలో మనం క్రక్స్ కాఫ్ సిరప్ గురించి తెలుసుకుందామండి. దగ్గు కోసం మీరు ఎన్నెన్నో సిరప్స్ వాడి ఉంటారు. అయితే దీనిని ఒకసారి వాడి చూడండి. ఇది 100% ఎఫెక్టివ్గా పనిచేస్తుంది. నేనైతే దగ్గు కోసం మొదటగా రికమెండ్ చేసే సిరప్ ఈ క్రక్స్ సిరపేనండి. అయితే ఈ వీడియోలో ఈ సిరప్ గురించి మనం క్లియర్గా తెలుసుకుందాము. ఈ సిరప్ యొక్క కాంపోజిషన్, ఉపయోగాలు, ఏ విధంగా పనిచేస్తుంది, ఎంత డోసేజ్లో తీసుకోవాలి, ఏమైనా సైడ్ ఎఫెక్ట్స్ ఉన్నాయా, ఎటువంటి జాగ్రత్తలు తీసుకోవాలో మనం క్లియర్గా చూద్దాము. వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇంకా వీడియోలోకి వెళ్దాము. క్రక్స్ సిరప్ యొక్క కాంపోజిషన్ చూస్తే ఇది ఆయుర్వేదిక వనమూలికలతో తయారు చేయబడ్డ సిరప్. దీనిలో పిప్పర్మెంట్ అసాడ్, నవసార్, నీలగిరి ఆయిల్, తులసి, అడుసి, ఎస్టిమధు ఉంటాయి. దీని యొక్క మ్యానుఫ్యాక్చరర్ బ్యాన్ ల్యాబ్స్. దీని యొక్క ధర 100 ml బాటిల్కి 68 రూపీస్ ఉంటుంది. క్రక్స్ సిరప్ యొక్క ఉపయోగాలు చూద్దాము. దీనిని జలుబు, ఆస్తమా, అన్ని రకాల దగ్గు అంటే తడి దగ్గు, పొడి దగ్గు, గొంతు నొప్పి ఉన్నవాళ్ళు ఉపయోగించవచ్చు. అదేవిధంగా శ్వాస సంబంధిత ఇన్ఫెక్షన్స్ ఉన్నవాళ్ళు అంటే బ్రాంకైటిస్, లారింజైటిస్, ఫారింజైటిస్ ఉన్నవాళ్ళు కూడా ఈ సిరప్ని ఉపయోగించవచ్చు. వైరల్ ఇన్ఫెక్షన్స్ ద్వారా వచ్చే దగ్గు ఉన్నవాళ్ళు ఉపయోగించవచ్చు. స్వరం మారిపోవడం అంటే దగ్గు, జలుబు అధికంగా ఉన్నప్పుడు గొంతు మారిపోతుంది, పిల్లి గొంతులాగా వస్తుంది, వాళ్ళు కూడా ఈ సిరప్ని ఉపయోగించవచ్చు. ఇరిటేటింగ్ కాఫ్, సీజనల్ కాఫ్ అంటే కాలానుగుణంగా వచ్చే దగ్గు ఉన్న వాళ్ళు కూడా ఈ సిరప్ని ఉపయోగిస్తే వితిన్ 5 daysలో దగ్గు కంప్లీట్గా పోతుంది. దీని యొక్క వర్కింగ్ చూద్దాము. ఇది యాంటీసెప్టిక్ లాగా, యాంటీ మైక్రోబియల్ లాగా పనిచేస్తుంది. గొంతులో ఉన్న ఇన్ఫెక్షన్ను తీసివేస్తుంది. దీర్ఘకాల దగ్గును, జలుబును, ఆస్తమాను కూడా తగ్గిస్తుంది. అయితే దీన్ని ఎంత డోసేజ్లో తీసుకోవాలంటే పెద్దవాళ్ళు అయితే పొద్దున, మధ్యాహ్నం, సాయంత్రం 3 పూటలా 10 ml 10 ml 10 ml తీసుకోవాలి. చిన్నపిల్లలకైతే 2.5 ml నుంచి 5 ml వరకు రోజుకు 3 సార్లు తాగించాలి. సైడ్ ఎఫెక్ట్స్ చూద్దాము. ఎటువంటి సైడ్ ఎఫెక్ట్స్ ఉండవు. ఆయుర్వేదిక్ ప్రోడక్ట్ కనుక ఇది 100% సేఫ్. దీనిలో ఆల్కహాల్ ఉండదు, సెడేటివ్ ఉండదు. కాబట్టి నేనైతే ఈ సిరప్ని హైలీ రికమెండ్ చేస్తాను. చిన్నపిల్లల నుంచి పెద్దవాళ్ళ వరకు అందరూ దీనిని ఉపయోగించవచ్చు. ప్రికాషన్స్ చూస్తే డయాబెటిక్ పేషెంట్స్ ఉన్నవాళ్ళు మాత్రం డాక్టర్ సలహాతో ఈ సిరప్ని వాడండి. మిగతా అందరూ చిన్నపిల్లల నుంచి పెద్దవాళ్ళ వరకు అందరూ ఉపయోగించవచ్చు. Thank you for watching this video. Subscribe Manju Pharma Telugu channel.